বরাক কণ্ঠর পরিবাররে স্যালুট দিয়ার যে তাইন যে হিসাবে ইতা কাম কররা, বিশেষ করি আর বরাক কণ্ঠর পরিবারে যেতা কাম করিয়া যাইতরা না নি, ইতা সব এমএলএ, মন্ত্রী, মিনিস্টারে ইতা কাম করতরা না। হাছা কথা, ইখান একদম হাছা, আপনারা খেয়াল। আসসালামু আলাইকুম, সবে কিতা কররা? আশা করি আপনারা সব ভালা আছইন। আর আইজ দেখতে পাইতরা আমরার লগে মাতাব ভাই আছইন। তানর কয়েকদিন আগে আপনারা বরাক কণ্ঠ পেজো আপনারা দেখতে পাইছইন, ও ভাইর মেয়েটার ভিডিও, মানে মেয়েটার মাথাত টিউমার অই গেছিল। তে এখন আমার লগে বরাক কণ্ঠর পরিবারে কন্ট্যাক্ট করছইন, করিয়া কইলা যে আপনে অনো আছইন, তার মানে খুব ইমার্জেন্সি, মানে শিলচর তানরে অ্যাডমিট করা অইছিল, হিন থাকি মাথার পানি ফুটাইন বার করা অইছে, প্লাস হিন থাকি মনো করউক্কা মেইন যেটা টিউমার, ইটার অপারেশন অইছে না, ইটা সাকসেস অইছে না। তখন তাইন কইলা, তাইন থুড়া একটা অসুবিধাত আছইন, তাইন সোমবারে আইয়া পাইবা। আর আমারে কইছইন ইমার্জেন্সি, তুমি যখন অনো আছো থুড়া হেল্প করো, তানরে অনো অ্যাডমিট করিয়া দেও, যা যেলা যেতা লাগে। তো আমি সকালে আইছি, আইয়া তাইন সকালে স্টেশন থাকি তাইন সকালে আইছইন, আনিয়া তানরে আমি অ্যাডমিট করাইয়া দিছি। আপনারা উপরে দেখতে পাইবা, লিংক দেওয়া আছে, তানর যেটা বাচ্চার লগর ভিডিও বরাক কণ্ঠর পরিবারে যেটা পেজো দিছিলা, ওটা আপনারা দেখতে পারবা। আর এখানে ইয়ে যেন আপনারা সবে দোয়া করবা বেশি করি। আর বরাক কণ্ঠর পরিবারে যেতা কাম করিয়া যাইতরা না নি, ইতা সব এমএলএ, মন্ত্রী, মিনিস্টারে ইতা কাম করতরা না। হাছা কথা, ইখান একদম হাছা, আপনারা খেয়াল করি দেখবা, আপনারা মানে বুঝতে পাইবা। হয় সবে সবতাউ ইয়ে করইন, কিন্তু ইলা হিসাবে কেউ সাহায্য করইন না। তার মানে শিলচর প্রায় 1.5 লাখ টাকার লান খরচ অইছে। ইতা সবে, আপনারা সবেও হেল্প করছইন, কিন্তু ইতার প্রতি আগ বাড়াইছে কে, মদত চাইছে কে, একমাত্র বরাক কণ্ঠর পরিবারে। এর লাগি খাস করি বরাক কণ্ঠর পরিবাররে ধন্যবাদ জানাইয়ার, আর তাইন আমার লগে সহযোগিতা করার কারণে। আর এখন ভাইর গেছ থাকি দুই এখান মাত হুনি। ভাইর নাম অইল গিয়া মাতাব, তাইনও ইয়ত আপনার কটামুনি, কটামুনি নি, কটামুনি। তে ভাই, আসসালামু আলাইকুম। আপনারা আমারে বহুত হেল্প করছইন, আর এখন আমার মেয়েটারে লইয়া আমরা গুয়াহাটি আই গেছি। কালকে বাড়ি থাকি রওনা দিছিলাম, আজকে আইয়া পৌঁছেছি জাগাত। আপনারা যা পারইন সহযোগিতা করতা, আর আপনারা যা করছইন, মানে আমি আমার জীবনে মানে ই ঋণ আপনারারে আমি শোধ করতে পারতাম না। তবে আপনারা যা পারইন আমার মেয়েটার জিন্দেগি বাঁচানোর লাগিয়া আপনারা কোশিশ করউক্কা। আমি নাই, নিডার মানুষ, আপনারারে ইখান আমি কওয়ার ক্ষমতা নাই যে আমার অত টেকা লাগবো, আর মানে আমি অত টেকা মিলাইতাম না পারিয়া, ও কারণে আপনারার গেছে সাহায্য চাইয়ার, আপনারা যা পারইন আমারে এখন বর্তমানে সাহায্য করউক্কা। আর আমার ও ভাইয়াইন্তে আমার লাগি যা হেল্প করতরা, মানে তান তানর লাগিও আমি কৃতজ্ঞ, মানে সারা জিন্দেগি যদি তান তানর ইয়ে করি, এরপরেও তান তানর ঋণ আমি শোধ করতে পারতাম না। আমার মেয়ের জিন্দেগি বাঁচানির লাগিয়া তাইন তাইন আমার বহুত হেল্প করতরা, আর আপনাইনতেও বহুত করতরা, আরও যা পারইন করউক্কা আমারে হেল্প। বর্তমানে আমরা গুয়াহাটি medical hospital I গেছি। এখন বর্তমানে আমার ও ভাইয়ে সকালে আনিয়া অ্যাডমিট করছইন আমরারে, এখন আমরা বর্তমানে হসপিটাল করছি। তে তানর মেয়েটারে মনো করউক্কা আমি দেখাইমু কিলা কিতা। আর আপনারা সবে হেল্প মানে বর্তমান পয়সার মানে সাহায্য চাইছইন না বরাক কণ্ঠর পরিবারে, তাইন আগে সাহায্য চাইছইন, এর লাগি কইছইন সাহায্য লাগলে আপনারারে আবার জানানি অইবো। প্লাস আপনারা বহুত সাহায্য করছইন, এর লাগি আপনারা সবরে দিল থাকি আমার তরফ থাকি সবরে শুক্রিয়া। আর প্লাস অইলো গিয়া এখন সবে বেশি বেশি করি দোয়া করবা। বরাক কণ্ঠর পরিবাররে স্যালুট দিয়ার যে তাইন যে হিসাবে ইতা কাম করতরা, বহুত ভালা কথা, সবে দোয়া দিতরা দিল থাকি। আর প্লাস অইলো গিয়া আপনারা কেউ যদি গুয়াহাটিত আছইন, কুনু ইলা মুসিবতো, কুনু প্রবলেমো যদি ফাঁসইন, আপনারা আগে বরাক কণ্ঠ পরিবারর লগে কন্ট্যাক্ট করবা। কন্ট্যাক্ট করিয়া মনো করউক্কা আমি ইনো আছি, আমি আপনারারে সাহায্য করতে পারমু ইনশাআল্লাহ। সবে দোয়া করবা। আর তানর বাচ্চাটা বর্তমান বেডো আছে, বেডো অ্যাডমিট অই গেছে, আপনারার দোয়ায় মনো করউক্কা বেডও খালি পাইলিছি, খুব ভালা কথা। আর দোয়া করবা আপনারা। আর তানর বাচ্চার একটা ছোটো মোটো একটা শট দেখউক্কা। আর বাদ বাকি খবর আপনারা আপডেট আমি দিতে থাকমু। আর সবে বেশি করি দোয়া করবা। আসসালামু আলাইকুম। ও দেখো তানর বাচ্চাটা মাথার ই সাইডে আবু ব্যান্ডেজ লাগাই লইছে। কান্দে রে, বেশি দেখানি যায় না, খালি কান্দে। দোয়া করবা তার লাগি বেশি বেশি করি সবে।